ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. މޫސާގެފާނާ ބަނީ އިސްރާއީލް. ކީރިތި ޤުރުއާނުގަ އެ ރަސޫލު ބޭކަލެއްގެ ވާހަކަ އެންމެ ގިނައިން ﷲ ބަޔާން ކުރައްވާ ބޭކަލަކީ މޫސާ ޢަލައިހިއްސަލާމް. ﷲ މޫސާގެފާނު ފޮނުއްވީ ބަނީ އިސްރާއީލަށް. ޚުދު އެކަލޭގެފާނަކީ ވެސް ބަނީ އިސްރާއީލަށް ނިސްބަތްވާ ބޭކަލެއް. އިސްރާއީލްގެ ދަރިންގެ އަސްލު ސޫރަޔާ ސިފަ ﷲ އެންމެ ތަފްޞީލުކޮށް ދައްކަވަނީ މޫސާގެފާނުގެ ވާހަކަތަކުން. އެކަލޭގެފާނާ މެދު ބަނީ އިސްރާއީލް މީހުން ކަންކުރި ގޮތުގެ ގިނަގުނަ މިސާލުތަކާ ހާދިސާތައް ﷲ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާ. އެންމެ ފުރަތަމަ މޫސާގެފާނު އެކަލޭގެފާނުގެ ޒުވާން ހަޔާތްޕުޅުގަ މިޞްރު ދޫކުރައްވާ ފިއްލަވަން ޖެހިވަޑައިގަތީ އިސްރާއީލްގެ ދަރިޔަކު ހިންގި ނޭއްގާނީ ޢަމަލަކުން. ކަލޭގެފާނު އެނބުރި ގައުމަށް ވަޑައިގަތީ ރަސޫލުކަމާއެކު. ކަލޭގެފާނުގެ ރަސޫލުކަމުގެ މައިގަނޑު ޒިންމާޔަކަށްވީ ދީނަށް ގޮވާލެއްވުމާއެކު، އިސްރާއީލުގެ ދަރިން ފިރުޢައުނުގެ އަނިޔާވެރިކަމާ އަޅުވެތިކަމުން މިންޖުކުރެއްވުން. ދުނިޔެ ދުށް އެންމެ ބާރުގަދަ ރަސްގެފާނު ފިރުޢައުނު ކިޔަމަންކުރައްވާ މައިތިރިކުރެއްވުމަށް އެކަލޭގެފާނު ކުރެއްވި މަސައްކަތް 10 އަހަރަށް ދެމިގެންދިޔަ. އެންމެ ފަހުން އިސްރާއީލުގެ ދަރިން ގޮވައިގެން އެކަލޭގެފާނު ކަނޑު ހުރަސް ކުރެއްވުމާއެކު، ﷲ ފިރުޢައުނު ކަނޑަށް ޣަރަޤު ކުރެއްވި. ދުނިޔޭގެ ތާރީޚު ދައްކާ ގޮތުން މިޞްރުގަ އިސްރާއީލުގެ ދަރިން ތަޙައްމަލު ކުރި ވަރުގެ އަނިޔާވެރިކަމަކާ އަޅުވެތިކަމެއް ދުނިޔޭގަ އެހާ ދިގު މުއްދަތަކަށް ބަޔަކު ތަޙައްމަލު ނުކުރޭ. މިހާރު ފަލަސްޠީނުގެ ޣައްޒާގަ ޔަހޫދީން ހިންގާ އަނިޔާވެރިކަމާ އަޅުވެތިކަމާ ފިރުޢައުނު މިޞްރުގެ ބަނީ އިސްރާއީލާ ދެކޮޅު ހިންގި އަނިޔާވެރިކަމާ ތަފާތެއް ނެތް. ﷲ މޫސާގެފާނަށް ތަކުރާރުކޮށް މުޢުޖިޒާތް ދެއްވާ ބާރު ދެއްވަނިކޮށް، އެމީހުން އެކަލޭގެފާނަށް ޝަކުވާކޮށް، ފިއްކަނޑައިން ދާ ފަދަ ބިރުވެރި ވާހަކައެއް ދެންނެވި. އެމީހުން ބުނީ އެކަލޭގެފާނުގެ ރަސޫލުކަމާއެކުވެސް އެމީހުންގެ ހާލަތު ބަދަލުނުވާކަމަށް. މި ޝަކުވާއިން ދޭހަވާ މާނަޔަކީ އެމީހުން ﷲގެ އެއްކައުވަންތަކަމާމެދު ސުވާލު އުފެއްދުން. ދެން މޫސާގެފާނު އެކަމާ އިންތިހާއަށް ހިތާމަކުރައްވާ އެމީހުންނަށް ނަސޭހަތްތެރިވަޑައި އެދިވަޑައިގަތީ އެމީހުން ﷲގެ ޙަޟްރަތުން ވާގި އެދި ކެތްތެރިވުމަށް. އަދުގެ މުސްލިމުންގެ ހާލަތަށް ބަލާއިރު، ބައެއް މުސްލިމުންގެ ޢަމަލުތައް ހުރީ ބަނީ އިސްރާއީލް މީހުން ކުރި ޝަކުވާޔާ ދާދި އެއްގޮތަށް. ބައެއް މުސްލިމުން ޙަރާމެއް ޙަލާލެއް ނުބަލާ ހިތުހުރި ކަމެއް ކުރުމުގަ އުޅެނީ އަވަދިނެތި. ބައެއް މުސްލިމުން އުޅެނީ އަބަދު ސިކުނޑީގެ ބަލިމީހުންނަށްވެގެން. ތިމާގެ އީކުއޭޝަނުން ﷲ އުނިވުމާއެކު ކުރެވޭ ނުކުރެވޭ ކަމެއް އިންސާނާޔަކަށް ނޭނގޭނެ. އެހެންވެ، ބަނީ އިސްރާއީލްގެ ވާހަކަޔަކީ މުސްލިމުންނަށް އޮތް ޢިބްރަތްތެރި ފިލާވަޅެއް. އަޅަމެންނަކީ ކީރިތި ޤުރުއާނުގެ މަޞްދަރު، އެ ޤުރުއާނުގަ ވާ ހިތްގައިމު ވާހަކަތަކުން ޢިބްރަތް ޙާޞިލު ކުރާ މީހުން ކަމުގަ ލައްވާށި. އަޅަމެންނަކީ ކީރިތި ޤުރުއާން ދަސްކޮށް، އެ ޤުރުއާނުން އުޅޭ މީހުން ކަމުގަ ލައްވާށި. އާމީން.